อายุในมรหกก็บ่แม่นของน้อย อายุในสัตว์เดรัจฉานก็บ่แม่นของน้อย อายุในมนุษย์ก็บ่แม่นของน้อย ก็ตายชาตินี้ก็เกิดชาติหน้าอีกจั่งซั้น คันบ่ทันถึงพระโสดาบันนะ มันก็บ่ทันก้าวหน้าแล้ว บางทีก็ถอยหลัง บางทีก็หยุดอยู่ บางทีก็ก้าวหน้า เพราะหลายบางที คันถึงสุปฏิปันโนแล้วก้าวหน้าตะพึดแล้วว่านั้น บ่มีถอยหลังละ บ่ถอยหลัง กุมพันให้ถือหุ้มว่าซั่น ตายหน้าพ้นยังยองว่าดี เพิ่นว่า ผู้ใจมันเห็นแล้ว อุปมาคือเฮ็ดงาน มันเห็นท่าสิแล้ว แล้วมันก็ปวดเด้ เฮ็ดงานบ่ได้งานมันก็บ่ปวดเด้ เฮ็ดงานได้งานมันจั่งปวด คือเสียมตู้ๆ น่ะ ไปเสียหญ้าก็บ่ปวด คุรวยคุรวยอยู่ ฉันใดคือกัน คันมันบ่มีปัญญา มันก็บ่ปวดได้พิจารณาอิหยัง ก็คือเสียมบ่เข้าหั่นล่ะ หนึ่งก็เซาเหงานอนงกๆ ใส่แล้วก็กลับเอิ้นหาพ่อซั่นตั๊ว พ่อ พ่อซั่นตั๊ว แม่ แม่ซั่นตั๊ว ทั้งภาวนาบ่ทันโดนเลยเด้ มาหลับคักแค่ สมควรแล้วนะ หลับกอกๆ ซั่นตั๊ว คันมันสนใจในธรรมบ่หลับง่ายเด้ ในโลก กูมานอนอยู่หลุมถ่านเพลิงได้เนี่ย ว่าซั่น กูมานอนอยู่ในหลุมถ่านเพลิงเนี่ย ความหลงของกูเนี่ยมันเป็นฟืนเป็นไฟมาเผากูอยู่นี่ ว่าซั่น ความโลภความโกรธความหลงของกูเนี่ยมาเป็นฟืนเป็นไฟเผากูอยู่นี่ บ่มีกลางเว็นกลางคืนเนี่ย กูสินอนใจอยู่ได้บ่ ว่าซั่น มันเตือนเจ้าของมันก็บ่หลับง่ายแล้ว มันบ่เตือนเจ้าของ ได้กินก็กิน ได้อยู่ก็อยู่ ได้นั่งก็นั่ง ได้นอนก็นอน มันเป็นหยังมันจั่งเป็นจั่งซั้น ก็เพราะมันบ่อาบน้ำดู บ่อาบน้ำดูคือเป็นหยัง บ่นึกไปในทางธรรมะดู เรียกว่าบ่อาบน้ำดู คือร่างกายน่ะ บ่เฮ็ดแต่เวียกแต่งาน แล้วบ่ไปอาบน้ำมันก็บ่ได้ มันบ่เป็นตาอยู่ อาบมื้อหนึ่งมันก็พอทรงตัวมื้อหนึ่งเท่านั้น อันนี้คือกัน จิตใจเฮาอยู่ห่างเหินจากศีลธรรมพระองค์เจ้าเบิ่งดูเนี่ย คันบ่ไปบักใหญ่ ย่านจะเป็นฮ้ายกว่าหมาบ้าเพิ่นว่า บ่นึกเห็นทานเห็นศีลเห็นภาวนา บ่เห็น นึกเห็นพระพุทธพระธรรมพระสงฆ์แด่ นั่น อยู่บ่ได้แล้ว หมาคนเห็นกัน ปานหมาเห็นกัน แล่นกัดกัน โคกเก๊กเก๊กนั่นล่ะ ของซั่น เป็นจั่งซั้น คุณพระพุทธพระธรรมพระสงฆ์จั่งมันจั่งบ่มีประมาณ ผู้ข้าบ่ถือบ่มีเลย คุณพระพุทธพระธรรมพระสงฆ์ เต็มบ่มีวันว่าง หาประมาณบ่มีได้ ในโลกก็ได้ ในนอกโลกก็ได้ มันขึ้นอยู่กับจิตกับใจเฮาเนาะ